มีคนดูแลให้กูเรียบร้อย คนที่กูไว้ใจ ซึ่งที่สูบ่เคยฮู้ดอกว่า เพราะว่ากูบ่เคยให้เขาออกสื่อกับครอบครัวกู คนที่คบกับกูที่เขาบ่ออกสื่อกับกูนี่ก็เยอะแยะนะ สูก็เห็นแค่บ่กี่คน แค่นั้นแหละ สิตอบแค่นี้ ตอบประเด็นเรื่องของเด็กน้อยกับเรื่องย้ายของมา ย้ายของมา เพราะเฮาบ่ได้อยู่ เฮาเลยย้ายนะ เวลาเฮากลับไป เฮาก็จั่งไปเอาน้องมานาไปเรียนหนังสือ เฮาก็จั่งสิไปหาเช่าหม่องใหม่อยู่ ให้มันลด เขาเรียกอะไรล่ะ ลดต้นทุนลง มันแบบหาเช่าอยู่แบบที่มันบ่แพงนะ เพราะว่าค่าใช้จ่ายเราเยอะ เราเข้าใจเด้อ ที่บอกไว้ให้ เรื่องหนี้เรื่องสินนะยอมรับว่ามี แต่ถึงกำหนดเฮากะจ่าย เฮาบ่เคยหนีหนี้ไผนะ อย่ามาว่าข้อยโกงคนนั้นโกงคนนี้ โกงคนนั้นโกงคนนี้นะ อย่าเว้า มันยังอยู่ในใจ ยังบ่ทันถึงเวลา บอกเลยเด้อกัน รออีกนิดนึง รออีกบ่โดนหรอก คนคนนี้บ่อยู่เหิง คนคนนี้นะ คนคนนี้เป็นคนที่บ่ค่อยอดทนได้ เป็นคนที่บ่แม่นคนเก็บกดอีก คนคนนี้ ถ้าได้พูดไปแล้วเว้าหยังไป ได้ระบายมันก็มีแฮง สิบ่แม่นคนเก็บกด สิบ่เป็นคนที่มาเว้าหวาน หวาน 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 บ่จ้ะ บ่ มักก็เว้าจวดๆ โลด แล้วก็เป็นคนที่แบบว่าบ่เอาเปรียบไผ ถ้าเวลามีข้อยคนเดียวข้อยก็บ่เอาเปรียบ คือข้อยเล่นนำนางจ๊อกนี่ ข้อยเอาเปรียบนางบ่ บ่ ข้อยมีข้อยก็ซื้อ ข้อยมาตะมุกข้อยก็ซื้อข้าวต้มขนม ซื้อหั้นซื้อนี่ข้อยเอาให้ ของใช้เอามาข้อยก็แบ่งให้นาง นางเอาลูกให้ข้อย ข้อยก็เอาเงินให้นางเล็กๆ น้อยๆ เงินบ่หลายดอก เงินเล็กๆ น้อยๆ นั่นคือน้ำใจแม่เฒ่า ตามดักตามซักแหละ ข้อยต้องเอิ้นลาวน้าสาว น้าสาวจ๊อก แต่ทีนี้เราเติบโตมาไล่เลี่ยกัน มันก็เลยเป็นเพื่อนกัน เข้าใจเนาะ บัดนี้เนาะ มันบ่แม่นว่าพอมีผลประโยชน์ พอได้อาศัยเขาไปกินข้าวนำ โอ้ ขอโทษ ไปกินกับดิฉันก็บ่ได้เอาเปรียบเขา ดิฉันก็ซื้อค่ะ อันใดเขาขายดิฉันก็ซื้อค่ะ เขาขายปลาเขาซื้อ เขาขายหน่อไม้เขาซื้อจ้ะ เพิ่นก็ลองเฮาไปกินนำกันค่ะ อันใดซื้อก็คือซื้อ อันใดกินนำกันก็คือกินนำกันนะ แต่ว่าเรื่องบ้านก็ คนที่ถามมาเขาก็ตอบดีแล้วเด้อ คือเขาบอกไว้แล้ว มันเป็นไปบ่ได้สิไปย้ายหนี ถ้าแม่นข้อย มันเป็นไปบ่ได้ แล้วก็สิเอาเด็กน้อยไปปล่อยวัดปล่อยวา เชื่อข้อยสักครั้งแหน่ ซุมเจ้าเชื่อข้อยสักครั้งแหน่ ช่องแชร์น่ะ บางเทื่อมันก็อยากได้ยอดวิว มันหากินในครอบครัวข้อย เข้าใจอยู่ดอกว่าคนซังปากข้อย ข้อยบ่ได้แคร์ คนซังข้อยมันบ่ได้มาหาข้อยกิน ขนาดมันซังมันก็ยังเข้ามาเบิ่ง มันยังเข้ามาจอบ เวลาข้อยมีปัญหามันฟ้าวดองๆๆ เข้ามา ดิ้นกันพับๆ เข้ามาคอมเมนต์ใส่ข้อย คอมเมนต์จ้า บ่ ยังก็อยากคอมเมนต์ ยังก็เรื่องยังก็แล้วแต่ เอาเป็นว่าเรื่องยังที่กูตอบบ่ได้ กูยังบ่ทันเว้าเลย หยุดซะก่อน เดี๋ยวถึงเวลาเดี๋ยวกูจัดเอง เดี๋ยวกูจวดเอง ตอนนี้สมองกูมันยังทำงานอยู่ เบิดเรื่องหนึ่งมันก็เรื่องหนึ่ง เบิดเรื่องหนึ่งมันก็เรื่องหนึ่ง มันแทรกเข้ามา แทรกเข้ามา แทรกเข้ามา เหมือนเขานัดกันเนี่ย เข้าใจปะ มันรู้ว่าเรานี่ บ่เท่าก็ดีก็ยังอยากเว้ายังเว้าไป ไผดีก็ดีไป ข้อยมันบ่ดี อย่ามาว่าข้อยได้ ข้อยมันคนบ่ดีตั้งแต่เริ่มต้นแล้ว เฮ็ดหยังก็ผิด แม้แต่สิอ้าปาก แม้แต่ข้อยสิเว้า แม้แต่ประเด็นยังนิดหนึ่ง เขาก็ว่าข้อยเว้าแล้ว ข้อยเว้าหยังบ่ได้ ชีวิตข้อยตอนนี้นะ เอาเป็นว่าข้อยก็เว้าได้ส่ำที่ข้อยเว้าได้ เอฟซีทุกๆ คนก็ขอบคุณคือเก่า บ่ว่าทั้งคนซังและคนฮัก เขาก็ขอบคุณที่ยัง ถึงเขาสิซังเขาก็ยังมีความเมตตาเขามาเบิ่งให้เฮาได้ มีแบบว่าจั่งใดล่ะ มีความคิดอะ เขามาคอมเมนต์เฮา โอเค อันนี้เขาว่าแบบนี้แบบนี้ ถ้ามันแม่นก็เฮาเก็บไปปรับปรุง ถ้าอันใดมันบ่แม่นก็เอาปล่อยไป ซ่างเขา เขาบ่ฮู้ ฮู้บ่จริง ฮู้บ่จริงแล้วเขาเว้า ก็เฮาก็ยิ้มเอา บัดเฮาอ่านแล้วยิ้ม แค่นั้นแหละ ยิ้มในใจ ก็เว้าหยังไง ถ้าอันใดมันจริง มันเป็นคือเขาเว้าได้เนี่ย นะ อะไรมันก็อยู่ในใจนี่แหละ ลูกเด้อพี่น้องเด้อ วันนี้สาวมนสิออกมาชี้แจง หรือว่าชี้แกงเด้อพี่น้องเด้อ บ่ได้มาด่าไผเด้อจ้า บ่ได้ด่าไผ แต่สิมาเว้าให้เอฟซีส่วนที่อาจจะไปฟังฝ่ายตรงข้ามพูด แล้วมาว่าให้เราอย่างนั้นอย่างนี้ เอาเป็นว่า เราจะพูดเฉพาะเรื่องของเรานะ เรื่องของคนอื่นเราจะไม่พูดนะ อะไรมันก็อยู่ในใจนี่แหละ ฮู้ไปก่อน ฮู้ไปก่อน ใจฉันฮู้ไปก่อน เดี๋ยวถึงเวลาอันนั้นจะจวดเองนะ เพราะว่าบ่อยากเป็นนางเอกว่าซั่น เป็นนางร้ายว่าซั่น เอาเวลาสิเว้าเรื่องบักหนึ่งบักแดงน้อย สองมาย้ายของมาอยู่ลาว เอาเป็นว่าหนึ่งบักแดงน้อยนี่ขอบคุณเอฟซีทุกผู้ทุกคนเด้อที่เป็นห่วงอีหลี คนที่เป็นห่วงบักแดงน้อยอีหลีเนาะ แดงน้อยเขาอยู่สุขๆ สบายเนาะพี่น้อง ข้อยก็หาคนเลี้ยงให้ ก็เสียค่าเลี้ยงดูคือเก่าพี่น้อง เอาเป็นว่าข้อยเสียค่าเลี้ยงดูคือเก่า คนรู้จักกันนี่แหละเนาะพี่น้องเนาะ บ่ได้เป็นหยัง บักแดงน้อยอยู่สุขสบาย เฮาก็ฮักคือลูก เฮาบ่สามารถที่เอามันไปปล่อยวัด หรือคือคนอื่นเขาไปเว้าไปตามหามันเด้อพี่น้องเด้อ เฮาเฮ็ดบ่ได้ดอก เพราะว่าเฮามีจิตใต้สำนึกในการเลี้ยงสัตว์ ข้อยก็เป็นคนหนึ่งที่ฮักหมาคือกันเนาะพี่น้อง รักหมา หมามันซื่อสัตย์ รักคน คนมันไม่ซื่อสัตย์เด้พี่น้องเอ้ย เวลาไม่ดีกันมันก็แทงกันว่าซั่นซะ เว้าส่ำนั้นแหละ บัดนี้เอฟซีถามเข้ามาว่าเจ้าจะกี่ตัว เจ้าโกหกเด้อ บ่มีประโยชน์ แต่ว่าตอนนี้ข้อยน่ะ แม่นสิข้อยสิเว้าเรื่องจริงหรือข้อยสิบ่เว้าเรื่องจริง ทุกคนก็ว่าข้อยปลอมเบิดทุกอย่าง เขาก็ว่าหนึ่งมาข้อยปลอมจีเมลปกป้องเจ้าของ สองมาก็ว่าโกหกจนเคยโต นู่นนี่นั่น อันนี้สิเว้าให้ฟังเด้อ สาวมนเจ้าอย่าโกหกข้อยเด้อ เจ้าลักหนีเลยตีจากเฮือนที่ว่าเช่าอยู่ ข้อยบ่ได้ลักหนี ก่อนเช่าบ้าน เราใช้บัตรประชาชนเช่านะ บ่าวเพชร แล้วก็มีเงินประกันนะ 5,000 บาทนะ โอเค ข้อยเข้าอยู่ 9,000 บาท 9,500 เงินประกัน 5,000 บาท ก่อนที่ข้อยสิออกข้อยแจ้งเขาก่อน เดือนที่เราจะออก สมมติว่าเดือนนี้เราจะออกนะ เราจะย้ายของในสิ้นเดือนนี้เนี่ย มันจะใกล้สิ้นเดือนแล้ว สมมตินะ สิ้นเดือนนี้เขาสิย้ายออกแล้วเด้อ คือเขาแจ้งไป ย้ายออกแล้วเด้อ คือเขาแจ้งไปแต่เนิ่นๆ ว่าพอดีหนูจะย้ายของออกนะ ภายในสิ้นเดือนนี้ คือเขาออก ตามหลักเราก็ได้เงินประกันคืน แม่นบ่ มันแบบนั้นแม่นบ่ ถ้าสมมติว่าเราไม่จ่าย เขาก็ต้องหักเอาค่าประกันที่เราเหลือ ที่เราอยู่ในตรงนั้น ของแบบนี้มันหนีบ่ได้ มันหนีไปไสบ่ได้ เพราะทุกสิ่งทุกอย่างมันใช้บัตรประชาชนเนาะ ให้คิดเด้อ คนที่ถามมา อย่าไปฟังช่องแชร์หลาย บางทีช่องแชร์มันก็เคยเว้าอยู่เด้ บางเรื่องบางครั้งก็บ่เป็นความจริงดอก แต่มันก็เว้าเพื่อความสะใจพวกมันเนาะ คือมันว่าสิเว้าเฮ็ดจังซั่นจังซี่จังซี่จังซั่น ข้อยก็อ่านคอมเมนต์ ข้อยก็หัวเราะอยู่ แต่ก็บ่ปาก บ่เป็นหยัง ช่างเขา เขาจะเฮ็ดหยังเขาเฮ็ด เอาที่เขาสบายใจ เพราะเขาบ่ได้อยู่ฮอด 100 ปี คนพวกที่เฮ็ดใส่ข้อย ข้อยก็บ่ได้อยู่ฮอดให้เขาเฮ็ดใส่ข้อยฮอด 100 ปี ทุกคนมันก็ไปที่เดิมกันหมด ไม่ว่าจะจนหรือรวย มันไปกันเบิด มันอยู่ในโลกสี่เหลี่ยมคือกันไปเลย เฮ็ดใส่กันบ่ฮอด 100 ปี ตอนนี้ข้อยก็อยู่ราวๆ 30 กว่าปี พวกมันที่คนที่เฮ็ดใส่ข้อยก็ 30 กว่า 40 กว่าอะ ใกล้จะลงโลงกันทั้งนั้นแล้ว บ่เป็นหยัง ถือว่าอาสาธุ ข้อยอโหสิกรรมให้ซะ เด้อพี่น้องเด้อ ข้อยอโหสิกรรมให้ซะ เด้อพี่น้องเด้อ นะ เรื่องบางเรื่องที่ช่องแชร์เอาไป มันไม่ได้จริงทั้งหมด นะ ลูกข้อยหลุดออกจังซั่นจังซี่ โอเค ข้อยเข้าใจแล้ว ข้อยฮู้ว่าผู้ใดเป็นคนเฮ็ด ผู้ใดเนาะ ข้อยฮู้เบิด แล้วก็มีคนมาหลอกล่อมาถามข้อยอยากได้บักแตงน้อยไปเลี้ยง สิให้เงินข้อย 3,000 บาท ข้อยได้สิเอา ข้อยเลี้ยงมันมาตั้ง 11 12 ปีเลย สิมาให้เงินข้อย 3,000 บาท แม่น 30,000 บาท กูก็ยังบ่เอา สูบ่ต้องมาเสนอ บ่ต้องมาตีทำว่าอยากได้เอาไปเลี้ยงจังซั่นจังซี่ดอก บ่ต้องดอก เออ บ่ต้องมา พยายามเอาหนังสือขอเอ้ยขอไก่ขอเขามานำเด้ ก็ให้อ่านน่ะ ก็แล้วแต่อารมณ์เด้ แต่ละมื้อก็ได้ มื้อหนึ่งก็นับ 1 ถึง 10 พุ้นเด้ มื้อหนึ่งก็กอไก่ฮอดเคิ่งทาง บางเทื่อก็ฮอดฮอนกฮูก บ่ตามก้นเฮาอะนะ แต่ว่าเรื่องเขียนตามเฮานี่ก็ แกก็อยากมีสมาธิสั้น ก็ยังคันได้เฮ็ดให้เต็มร้อยเด้อครับเอื้อย ข้อยก็ขอบคุณคำแนะนำดีๆเด้อ ถ้าเพิ่นแนะนำดีข้อยก็ขอบคุณเพิ่นหลายๆ ข้อยก็สิพยายามกับน้องให้เต็มร้อยเด้อครับเอื้อย ข้อยก็ขอบคุณคำแนะนำดีๆเด้อ ถ้าเพิ่นแนะนำดีข้อยก็ขอบคุณเพิ่นหลายๆ ข้อยก็สิพยายามกับน้องมนต์เด้อครับเด้อพี่น้อง โอ้ย จะบอกว่า นี่ ขึ้นตอนบักใหญ่ ขึ้นกับไอ้บิ๊ก สังเกตเบิ่งนางเนี่ยสิทำแม่เนาะ แม่เสี่ยวเพิ่นว่าอยู่ แม่เสี่ยว โอ้ย เพิ่นว่าอยู่ ย่านเขาหนาวยังไงนะ เขาบอกย่าน นี่ปี มันก็การกับพ่อกับแม่ เอิ้นป้าลุง เอิ้นป้าลุงกินข้าว เขาบอกย่าน นี่ปี มันก็การกับพ่อกับแม่ นี่ปี มานั่งจุดกระแลมให้กินหนึ่งสอง ไอศกรีม เห็นแม่ว่างเลยไอศกรีม เห็นไก่อะ จำได้ นี่ปี เอิ้นป้าลุง บ่ให้กล่องแตก ค่อย เออ เอา ฉันยกตัวอย่างเฮ็ดงานเนาะ ว่าเป็นคนทำงาน ไปเลย ไปเลย ไปลง นี่เพิ่นบอก ใช้เงินประหยัด เก็บ พวกลำเติม พวกด้วยโอกาสในคืนเดียวกัน เก็บหอมรอมริบ หาซื้อที่ไว้ก่อสร้างบ้านเล็กๆ ให้น้องมะนาว พอเขาโตเขาจะได้มีที่อยู่ แม่นความ อันนี้เฮาเก็บเอาไปคิด พวกด้วยโอกาสแบบนี้บัดนี้ไว้บ้าง แต่ตอนนี้เขาต้องสู้ พวกด้วยโอกาสมันมาในแบบนี้ได้บัดนี้ สมมติว่าเห็นหมู่พิมพ์ด่า เพิ่นไปกล่องแตกบัดนี้ เว้ย ตอนนั้นคนเขาไปด้วยโอกาสด่าเด้ ว่าอันเนี้ยมันบ่แม่นขนาด ด้วยโอกาสเหยียบซ้ำ ถ้าเกิดคอมเมนต์นะคะ มันมาเม้นเป็นแสบเป็นทรายนะ ซึ่งมันไม่ใช่เรื่องจริงนะ ข้อยหัวเลยหัวขวัญเขา แต่เพิ่นไปเก็บกดมาแต่ทางใด เพิ่นได้โอกาสเพิ่นเหยียบซ้ำกว่านั้นเด้ กล่องแตกกันนะ พี่น้องเขาบอกให้กล่องแตก ข้อยหัวขวัญเอาสิ่งที่เขาคอมเมนต์กันที่มันบ่แม่นเรื่องจริงนะ ข้อยอยากรู้ว่าอันใดเรื่องจริง โอเค เข้าใจอยู่ดอก มันแก้ไขอะไรได้ มันยาก ว่าซั่นซะ อันเจ้าเป็นคนที่จิตใจสูงส่ง เจ้าต้อง เออ เขาเป็นแบบนั้นเลย เขาเรื่องของเขา แต่มีแต่ว่า เออ เอาชีวิตคนเราเนาะ อันไหนไม่ดีก็แก้ไขไปเด้อ เออ แบบนี้ข้อยฟังเลย มันม่วนเลย ข่าวเนี่ยบอกสถานะไม่เนี่ย บ่ต้องให้ไปฮู้หรอก บ่จำเป็นต้องแสดงให้เขาฮู้หรอก มันมีคนอยู่เคียงข้าง ขอแต่มันมีความจริงใจให้กันพอ บ่ต้องแบบเป็นคนขาดความอบอุ่นปานนั้น สงสารเอื้อยเรา เขาจะเอาเราไปด่าเสียหายๆ เพราะว่าใครก็ตามเขามาในชีวิตเรา ตอนนี้เขาด่าเขาก็ เอาเป็นว่าเขาจะว่าหยังก็เว้า ทุกอย่าง เขาหาเขาปกป้องแล้วเนาะ ทุกอย่างความจริงก็มีส่วนของเขาเว้า ความบ่จริงก็หลายว่าซั่นซะ เพราะฉะนั้น